ละผ่อนตั้งใจ๋ เจ้าคณะตำบลป่าแดดหน่อนาย เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนปาอยู่ในนาตี้ล้านนา เหมือนไม้สะหลีอันมีไม้ก๊ำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่ม เจยบานเหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ ศรัทธาเป็นปัจจัย ปลื้มฤทัยปราโมทย์เกิด ปราโมทย์ปัจจัยเลิศ ปิติเกิดสานดวงมาน ปิติเป็นปัจจัย สงบในไตรทวาร คือปัสสัทธิญาณ เป็นปัจจัยสุขดำรง สุขเป็นปัจจัยพา เกิดสมาธิมั่นคง สมาธิปัจจัยส่ง ญาณรู้ตรงตามสภา คือยถาภูตญาณ ปัจจัยผ่านนิพพิทา อย่าลืมทำบุญนะคุณผู้ฟัง อาทิตย์ละครั้ง ฟังธรรมไหว้พระสักหน แม้ใครเขา วันเสาร์อาทิตย์วุ่นวน หยุดงานนั้นฝึกตน สืบค้นตามรอยความดี สุดแสนโชคดีที่เราเป็นไทย เมืองพุทธสืบสาย ชำระจิตใจแต่งสี ทุกข์จางหาย เพราะได้พระมาช่วยชี้ ทำบุญหนุนใจใฝ่ดี นี่แหละยอดมนต์ขลัง ก็ขอยกมือ 10 นิ้วกราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีเจ้าสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเทพ ส่งสัญญาณกระจายเสียงในระบบ 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ อาทิเสียงต๋ามสาย เสียงภายในวัดคันธารามต้งอ้อ ตำบลสันกลาง อำเภอสันป่าตองก็ดี ตี้วัดลอยเคราะห์ก็ดี หรือหลายๆ วัดตี้ครูบาอาจ๋ารย์ได้เปิดหื้อลูกพระลูกเณร ญาติโยมศรัทธาตี้มาทำบุญได้ฟังกั๋น ตลอดจ๋นตางป้อแก่ป้อแคว่น ตี้ได้เปิดออกลำโพงเสียงต๋ามสายหมู่บ้าน หื้อกับญาติโยมได้ฟังกั๋นอยู่ในเวลานี้ รายการนี้ดำเนินโดยเกล้ากระผมอาตมภาพ พระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ นำเสียงธรรมะ กำอู้กำจ๋า แบบปื๊นบ้านล้านนาท้องถิ่น หรือเปิ้นฮ้องว่ากำเมืองเหนือเฮา นำมาอู้มาจ๋ามาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟัง พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้วกราบนบนอบน้อมต้อนฮับ ยังครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ และสาธุชนญาติโยมตี้ได้ติดต๋าม ฮับชม ฮับฟัง จากตางเฟซบุ๊กไลฟ์สดของสถานีมรดกธรรมวัดวังสิงห์คำ ของทีวีวัดฝายหิน ของ 104 ธรรมะคลายเครียด แล้วก็ของญาติโยมศรัทธาตี้ได้เข้ามาชมรายก๋าน ก็เมตต๋าทุกท่านได้แชร์บุญเน่อ คนละแชร์ คนละแชร์ หนึ่งแชร์หนึ่งบุญ กดแชร์ออกไปเปื้อหื้อเสียงธรรมนี้ขจรกระจายไก๋ไปสู่ญาติธรรม ตลอดจ๋นปี้น้องจาวไทยเฮาตี้อยู่ต่างประเทศ บ่ว่าจะเป๋นตางเยอรมนี บ่ว่าจะเป๋นตางสหรัฐ หรือหลายๆ ประเทศ ตี้ก่ำลังฮับชมอยู่ในเวลานี้ วันนี้ปะกั๋นอากาศก็สดชื่นแจ่มใส พายุลูกใหม่ก่ำลังเข้ามา แต่จื้อหยังบ่ฮู้ บ่ลืมไปละ บ่ได้ฟัง ตะวานี้ก็ลงเกือบจะวันค่ำ มาสว่างมาแจ้งต๋อนเย็นๆ วันนี้อากาศก็ยังอึมครึมอยู่ ก็ใก้ละ ใก้จะเสี้ยงละ ใก้จะเข้าสู่ฤดูกาลปลายฝนต้นหนาว ก็แถมประมาณ 1 เดือน เดือนป๋าย ก็จะเริ่มเย็นเริ่มหนาวละ ก็เป๋นก๋ำลังใจ๋หื้อกับทุกท่านเน่อ วันนี้เป๋นวันอายุวัฒนมงคลครบรอบวันเกิดของใผก็ดี ก็ขอหื้อเจ้าของตี้วันเกิดตี้เกิดวันนี้มีความสุขความเจริญเน่อ ตลอดจ๋นป้อออกแม่ออกศรัทธาตี้ดำเนินกิจธุรกิจก๋านก๊าก๋านขาย หรือกิจใดๆ ติดต่อธุระอันใด ก็ขอหื้อมีความสำริดสำเร็จผล สมดังมโนในใฝ่อ้างเหมือนกั๋นทุกท่านทุกคนเน่อ วันนี้ก็มาฟังกั๋นต่อในเรื่องของจ๊างเจ็ดหัว บัวปันกาบ ตี้ได้น้อมนำมาเตสน์เตสนาหื้อได้สดับฮับฟังกั๋นผ่านป๊นไปนึ่งต๋อน ก่ำลังนำเข้าสู่เนื้อหาสาระเรื่องราว ซึ่งเรื่องราวของจ๊างเจ็ดหัวบัวปันกาบนี้ ก็อารัมภบทตั้งแต่ต้น ต๋อนตี้องค์พระผู้มีพระภาคเจ้ายังทรงพระชนม์ชีพ คือยังมีจีวิตอยู่ ก็เป๋นกิจของพระองค์ต้านตี้จะต้องแสดงธรรมโปรดทั้งเตบุตรเตวดา อินทร์พรหมยมราช ยักษียักษาตังหลาย แล้วก็พระสังฆเจ้า ภิกขุสงฆ์ตังหลาย ตี้มารอฟัง เปิ้นจะแบ่งช่วงเวลาของเปิ้นไป อย่างเมื่อคืนอาจจะเตสนาธรรมหื้อเตบุตรเตวดา ภาคกลางวันก็จะเป๋นภิกขุสงฆ์สังฆะตังหลาย ก่อนตี้พระพุทธองค์จะเสด็จไปสู่ยังต้ามกลางตี้ประชุมสงฆ์ พระเจ้าพระสงฆ์ตังหลายก็มาพร้อมเปียงกั๋น รอตี้จะฮับฟังพระธรรมเตสนา ขณะตี้พระองค์ยังบ่เสด็จเตื้อ เปิ้นก็จะมาปุจฉาอู้จ๋ากั๋นเรื่องราวต่างๆ ณ ตี้นั้นภิกขุสงฆ์ตังหลาย ก็ได้มายกยอยกกล่าวเอาเถิงยังเตวทัต ตี้คอยตี้จะผูกกรรมกระตำเวร คอยตี้จะกลั่นแกล้ง คอยตี้จะทำร้ายพระพุทธองค์ ตลอดจ๋นภิกขุสงฆ์เถระ อู้กั๋นอยู่หั้นหลายๆ อย่าง ในขณะนั้นเสียงนี้ก็ไปเถิงพระเนตรพระกรรณ หรือว่าไปเถิงหูของพระผู้มีพระภาค พอพระองค์เสด็จมาสู่ต้ามกลางสงฆ์ ภิกขุสงฆ์ตังหลาย ญาติโยมศรัทธาบริษัทตังหลายตี้อยู่ตี้หั้นก็เงียบ ก้มกราบแล้วก็นั่งเงียบปิ๊บ ได้ยินแต่เสียงหายใจ๋ปู้น บ่ได้อู้ได้จ๋ากั๋น พระพุทธองค์พอเสด็จประทับตี้อันควรแล้ว บนอาสน์บนหยังตี้เปิ้นปูลาดไว้หื้อดีแล้ว พระองค์ก็ถามว่า โอ้ ตะกี้ก่อนตี้จะมานี่ เฮาก็เหมือนจะได้ยินแว่วๆ สู่ต้านตังหลาย หรือว่าต้านตังหลายได้อู้จ๋ากั๋นด้วยเรื่องอะหยังจ๊ะ ลองได้เรื่องอะหยัง พุทธเจ้าถามไปจาอี้ ภิกขุสงฆ์ผู้อาวุโสในตี้นั้น ก็ยกมือ 10 นิ้วขึ้นตั้งหว่างคิ้วก่ายเกศา แล้วก็กราบถวายว่า ข้าพระพุทธเจ้าตังหลาย ได้อู้ได้จ๋ากั๋นก่อนตี้พระองค์จะเสด็จมาเนี่ย เถิงเตวทัตผู้ตี้มีจิตอาฆาตพยาบาทปองร้ายต่อพระองค์ จ๋นกระทั่งได้รับผลกรรมต่างๆ นานา พุทธเจ้าบอกว่า โอ้ ต้านตังหลาย เฮากับพระเตวทัต อันนี้คงจะเป๋นกู้ตี้อาฆาตกั๋นมา ทั้งๆ ตี้เฮาก็บ่ได้ผูกหยัง แต่เปิ้นอาจจะผูก แล้วก็บ่ใจ้มีสมัยปัจจุบันบ่าเดี่ยวนี้ หรือตี้เฮาบำเพ็ญเปียรภาวนามาสมัยก่อนๆ นั่นน่ะ ก็มีอยู่ จากนั้นพระองค์ก็ตุมหิภวะบ่ปาก ภิกขุสงฆ์ตังหลายก็ใค่ฮู้ว่ามันมีตี้มาตี้ไปเป๋นจาใด เรื่องราวมันเป๋นจาใด ใค่ฮู้ ก็ขออาราธนาพระพุทธองค์ได้ทรงแสดงธรรม อันนี้เป๋นตี้น้อมนำเข้าสู่ในเรื่องของจ๊างเจ็ดหัวบัวปันกาบ พุทธเจ้าได้ยกเอาเรื่องราวในอดีตชาติปางก่อนว่า ต้านตังหลาย ในสมัยเมื่อก่อนปู๊น ก็มีพญาเจ้าเมืองตั๋วนึ่ง จื้อว่าพญาพรหมทัต พญาพรหมทัตนี้ก็ปกครองบ้านเมือง จื้อว่าเมืองปาราณสี ตี้เมืองปาราณสี เป๋นเมืองตี้คนเกิดนักเกิดหลวงเกิดหลาย หอเฮือนบ้านจอง โอ้ ถี่เต็ม บ้านถี่เต็ม คนก็ก๊าขายต่องเต้าไปต๋ามของใผของมัน อู้ง่ายๆ ก็คืออาชีพใผอาชีพมันนะเต๊อะ อยู่บ้านใผบ้านมันไป ก็บ้านเมืองก็มีความสุขบานหวั่นใจ๋ บ่ค่อยมีเรื่องมีราวหยังเกิดขึ้น แล้วก็ป้อพญานั้นเป๋นผู้ตี้มีบุญปางก่อน บุญใหญ่บุญหลายปางก่อน เกิดมาในชาตินี้บุญบารมีตี้ได้ทำไว้ก็ตอบสนอง แต่ว่าพญาเจ้าเมืองเนี่ยบ่ค่อยกึ๊ดกิ๋นกึ๊ดสร้างในก๋องบุญก๋องกุศลอี้เต๊อะ ต๋ามหลักตี้ว่าประมาท โอ้ ข้าเกิดมาเป๋นมหาเศรษฐีร่ำรวย บ่เยียะก๋านบ่เยียะงานหยัง กิ๋นๆ ขว้างๆ ตี้สำคัญก็คือคลุกเคล้าเหล่านารีตังหลาย ถ้าภาษาบ้านเฮาก็คือไปแอ่วกับสาว เอาสาวมาเป๋นบริวาร เปลี่ยนกั๋นเป๋นบ้าเล่นอี้เต๊อะ แม่ญิงตังหลายเหล่านั้นก็เอาอกเอาใจ๋ ปัดวีพ่อง บีบนวดพ่อง เต้นรำหื้อผ่อพ่อง จอยซอหยังหื้อผ่อหมู่เนี้ย อย่างตี้เฮาจะหันในปัจจุบันนี้ก็มีพ่อง แล้วก็ป้อพญานี่ โอ้ บ่กึ๊ดอะ เรื่องบุญนี่บ่ต้องไปถาม ไม่สนใจ๋ใยดีตังบุญ หนุนแต่เอาแต่เรื่องอะหยังต่างๆ จุลานารีหมู่นี้ ตี้เปิ้นเกิดมาในชาตินี้สุขสบาย เพราะว่าบุญกรรม บุญในอดีตชาติ แต่ว่าบุญใหม่เปิ้นบ่ทำกั๋น บ่ค่อยเอา บ่เยียะ ในขณะนั้นตี้เมืองปาราณสีก็มีตุ๊กตะ หรือว่าผัวเมียขี้ไร้กู้นึ่ง อันนี้ก็ปลีกวิเวก บ่ค่อยตี้จะสุงสิงกับคนหลวงหลาย ก็ออกจากต๊องห้องเวียงใจ๋ ไปอยู่อาศัย ไปสร้างกระต๊อบกระตูบ สร้างตูบมุงคาอยู่ต๋ามปู๊น นอกเวียงปู๊น ในเขตบ้านใหญ่เมืองประจันตคาม ซึ่งตึงสองขี้ไร้นี้ก็อยู่ตวยกั๋น ถามว่าเศร้าโศกเหงาหงอย ก็ในด้านจิตใจ๋ไม่มี แต่ในด้านร่างกายอาจจะมีพ่อง สาเหตุก็เพราะตุ๊กข์ยาก ต้องไปเซาะว่าหากิ๋น ต้องไปประกอบอาชีพ แต่เถิงแม้นจะตุ๊กข์ จะยากปานใด ตึงสอง บ่เกยสร้างบาปกรรม สร้างแต่บุญกุศล เซาะว่าหากิ๋นไปต๋ามบุญต๋ามกรรม เมียก็ดาถุงหยังหื้อผัว ผัวก็ไปเซาะฮับจ้าง เมียก็ไปเซาะผักเซาะไม้เซาะหยังต่างๆ ผัวก็ถ้าวางวันก็เข้าป่า เซาะหยวกเซาะผักเซาะหยังมา ก็เอาหื้อเมียไปขาย ได้เงินได้คำมาก็เอามาซื้อกิ๋น ซื้อว่าหมากเมี่ยงปูนปูยา อันตี้จ๋ำเป๋นต่อก๋านประทังชีวิต ปฏิบัติจะเนี้ยไปตึงวัน ตึงวัน ตึงวัน ย้อนกล่าวเถิงกาละเวลาตี้โพธิสัตว์เจ้าจะต้องลงมาจุติ หรือว่าลงมาเกิดในโลก ก็ได้กึ๊ดได้ผ่อได้เล็งหันว่า บุคคลใดใผผู้ใดตี้เหมาะสม ตี้จะมาเป๋นป้อเป๋นแม่ของเฮา เปิ้นบ่ได้เอาความร่ำรวยเน่อ พุทธเจ้าหรือว่าโพธิสัตว์เจ้า เปิ้นบ่ได้เอาคนนี้รวยจะไปเกิดลูกคนรวย คนนี้เป๋นมหาเศรษฐี เปิ้นจะเพ่งเอาคนตี้มีศีลมีธรรม คนประพฤติปฏิบัติศีลปฏิบัติธรรม เถิงแม้นจะตุ๊กข์จะยากก็บ่เป๋นหยัง อยู่กั๋นไปต๋ามประสานั้น พอฮู้ พอหัน ส่องฮู้เล็งหันว่า โอ้ บุคคลตึงสองเนี่ย คือคนตุ๊กตะตึงสองเนี่ยเป๋นคนดี มีศีลมีธรรม เซาะว่าหากิ๋นต๋ามอัตภาพ มีกิริยามารยาทเคารพนอบนบ ฮู้จักตี้ต่ำตี้สูง หมู่นี้เป๋นต้น ก็เล็งแล้วก็เลยลงมาสู่ยังคัพภะ หรือว่าต๊องของนางเมียของตุ๊กตะนี่ จ๋นกระทั่งอยู่ปอควรแก่กาละเวลา ต๊องไส้ครบทศมาส 10 เดือน ก็เกิดหรือว่าประสูติออกมา โอ้ ป้อแม่ก็ดีอกดีใจ๋ เถิงแม้นจะตุ๊กข์จะยาก แต่ว่าได้ลูกได้เต้ามาก็หวังว่าไปหน้าลูกเต้าจะได้ดูแล พอเกิดออกมา ป้อแม่ก็ใส่จื้อกุมารน้อยคนแรกนี้ว่า วรกุมาร จื้อวรกุมาร ป้อแม่ก็ทะนุถนอมเลี้ยงมาดูแลมาจ๋นจ๋ำเริญวัยใหญ่ขึ้นมา เปิ้นก็ฮักของเปิ้น อาบน้ำขัดสี หิ้นบ่หื้อไต่ ไฮบ่หื้อมาต๋อม เนี่ย ความฮักของป้อของแม่ตี้มีต่อลูก จะตุ๊กข์ปานใดก็เซาะหื้อลูกได้กิ๋น หื้อลูกได้อิ่ม โดยบ่กังวลใดๆ ทั้งสิ้น โพธิสัตว์เจ้าก็ใหญ่ขึ้นมาเรื่อยๆ ก็อยู่กับป้อกับแม่ได้ประมาณ 3-4 ปี๋ โอ้ แม่ก็มีต๊องขึ้นมาแหมคน มีต๊องขึ้นมาแหมคน จ๋นกระทั่งดูแลต๊องครบไขว้ทศมาสมาเหมือนกั๋น ก็เกิดลูกออกมาตวยกั๋นมาแหม เป๋นน้อง ก็มีลักษณะดีถูกต้องต๋ามลักษณะ หน้าต๋าหมดสวยร้อยเสมอกั๋น ป้อแม่ก็ดูแลเอาใจ๋ใส่ แล้วก็มาใส่จื้อหื้อน้องคนตี้สองนี้ว่า อินทนกุมาร เจ้าอินทนกุมาร แต่ว่าเตสน์เตสนามาเถิงตี้นี่ โพธิสัตว์เจ้ากำลังมาจุติพร้อมกับน้อง มาจุติในต๊องของตุ๊กตะ ญิงเมียคู่ตุ๊กข์ยาก เวลาหมดลง แต่ว่าวันนี้ก็ฟังกั๋นต่อว่าเรื่องราวของพระธรรมเตสนาจ๊างเจ็ดหัว บัวปันกาบ โพธิสัตว์เจ้าจุติเกิดบนโลกแล้ว เรื่องราวจะเป๋นจาใด จะเจิญเจริญปอนทุกท่านได้ติดต๋ามสดับฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องจ๊างเจ็ดหัว บัวปันกาบ ในผูกตี้ 1 ต๋อนตี้ 2 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สา ทะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าและดาฟังยังพระธรรมเตสนา จ๊างเจ็ดหัวบัวปันกาบ ลำดับลาบมา เถิงต๋อนตี้สองเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าและฟังต่อไปไปหน้านี้แลนา โส กุมาโร ส่วนอินทนกุมารนั้นไส้ ก็ขึ้นใหญ่เร็วปัน ปี๋เดือนวันปันจอด ต่อเต้ารอด 3 ปี๋ หนอมุนีบุญใหญ่ อายุได้ 6 วรรษา ตังสองขาเป๋นกู้ แล่นเล่นอยู่จอมกั๋น บ่ผ่ายผันพรากห้องไปสู่ต๊องแดนไก๋ ยามป้อไปสู่ป่า เปื้อเซาะล่าเห็ดหอน แม่ก็มาเตียวจร ฮับจ้างบ่เว้นว่างวันใด หื้อสองสายใจ๋ลูกเต้าได้อยู่เฝ้าเกหา ต๋าวันดาลับป่า ป้อจิ่งกว่าปิ๊กคืนหลัง จกเอายังลูกไม้อันหาได้ในดง ออกจากถงยื่นต๋อนหื้อลูกน้อยอ่อนสองใจ๋ คือป๊าวนกหลายลูกน้อย มากไฟห้อยจ๋ามลำ หมากม่วงคำขามป้อม สมอพร้อมหำฟาน หมากเมาหวานบ่ไร ป้อหาได้นำมา สองบุตราจมจื้น จักยกยื่นปันกั๋น ยามแม่ผันปิ๊กปอก ไหว้หน้าออกขึ้นมา ตังสองขาน้อยอ่อน แล่นไปต้อนผันมือ สองบุญเหลือจูงจ้อง แม่ขึ้นห้องเกหา แล้วก็จะถามเล่าว่า วันนี้แม่เจ้าไปนาน ได้ข้าวสารเครื่องใจ๊ หรือลูกไม้สังจา จกถงปาแห่งแม่ ยกห่อแก้ดูใน ป้อแม่ไขตอดถอยกับลูกน้อยคิงเล่า หายหมองเหงาหม่นเศร้าดังนี้เล่าตังวัน หนอคุณท่านบุญมาก กั๋นป้อแม่จากเกหาก็อดสา จ้วยกำคือหาบน้ำหอบหลัว เก็บเครื่องครัวเลี้ยงน้องบ่พรากห้องนี้ไกล เจ้ากึ๊ดใจ๋จะใจ๋ ว่ากั๋นใหญ่เติงตัน จักปากั๋นสร้างก่อ บ่หื้อป้อบุญนากับมารดาแม่เจ้าได้ตุ๊กข์เล่าเหลือหลาย จักขงขวายก่อสร้างแต่ต้าตั้งต่างดี หื้อมั่งมีตุ้นเต้า หื้อป้อแม่เจ้าเจยบาน หนอโพธิญาณสันถี กึ๊ดดังอี้ตึงวันก็มีหั้นแลนา ตาโต ปะรัง จ๋ำเนียนก๋านไปปายหน้า ยามเจ้าหนอลาบุญมี จ๋ำเริญดีขึ้นใหญ่ อายุได้ 8 วรรษา อันว่าโรคาพยาธิก็มาปาดต่อจ๋นยังตั๋วต๋นผู้เป๋นป้อ โถมบ้านโถมป้านปอหลายแสง เปียธิแห่งหลายลูกมาต้องถูกจอมกั๋น ลวดดับขันธ์กล้าพรากต๋ายละจากเมืองคน ละเมียต๋นโศกเศร้า ละลูกเต้าสองใจ๋ หื้อตุ๊กข์หลายเอาไม้ ร้องร่ำไห้เววา หน่อปุทธายอดซอย ริล่ำถ้อยกำไป ว่าเป๋นสันใด ป้อเจ้ามาด่วนเข้ามรณา ละเฮาลาแม่ลูก หื้อตุ๊กข์ถูกท่องถม ลูกผาลมจะใจ๋ ขอหื้อใหญ่เร็วปาน จักเอากั๋นจ้วยกำ หื้อล่วงล้ำตางผ่าน กำมาปานฮอดได้ บ่ตันได้แตนกูล บาปทารุณหลายหลาก จักป้อพรากบำวาย ละตุ๊กข์หลายเหลือแหล่ ไว้หื้อแน่ใส่ใจ๋ แต่นี้ไปเมื่อหน้าเตี้ยงตุ๊กข์กว่าเดิมอ่อน คนเตียวจร ละลาดบ่ฮู้ขาดตางเตียว จักแลเหลียวสันผ่อ คนเหมือนป้อหรือมี ตุ๊กข์เคืองขีต่ำจ๋า ซ้ำเป๋นกำพร้าตวยมา จายได้จ๋าหนุ่มเฒ่า จักมาเหมือนป้อเจ้าเตียมต๋น หน่อตัสปนยอดซอย ริร่ำถ้อยหลายประก๋าน บ่ปอนานแต๊ใส่ ก็กึ๊ดได้ต๋ามราย แป๋งใจ๋ผายตั้งมั่น ดักอยู่หั้นสันดี ตุ๊กข์ยังมีบ่ผ่อน อยู่ในบ่อนหัวใจ๋ คนใก้ไก๋ฮู้ข่าว ก็บอกเป่ากั๋นมา จ้วยแต่งดาเลิกซาก ต๋ามเก่ารากประเพณี ก็มีหั้นแลนา เตจะนา อันว่าคนตัง อากั๋นว่าคนตังละ อากั๋นว่าคนตังสามแม่ลูก โศกตุ๊กข์ถูกเหลือหลาย แม่ขงขวายฮับจ้าง บ่เว้นว่างวันใด กั๋นต๋าวันสายแจ้งส่อง ก็ออกจากห้องเกหา ต๋าวันดามืดค่ำลา ต๋าวันดำค่ำลา จิ่งปิ๊กไหว้หน้าคืนหลัง ระวังยังลูกเต้า หื้ออยู่เฝ้ากองตาง เจ้าบุญขว้างผู้ปี้ ฮู้แจ้งถี่ยังต๋น ว่าตั๋วเป๋นคนกำพร้า ซ้ำมาต่ำจ๊าตกผ่าน อดเยียะก๋านจ้วยแม่ ต๋ามจักแป๊มีแฮง คือแต่งแป๋งมัดคาด ยังฟากหยาดตงไหล ลุกสุมไฟนึ่งข้าว ตักน้ำเหล้าหาหลวง บ่เมามัวแอ่วเล่น บ่ละเว้นเสียก๋าน บ่ปอนานแต๊โสด เปียธิโหดทารุณ ก็มาถูกต๋นแม่ไทย บ่ตันได้เยียวยา ก็มรณากรอยกราด จีวิตขาดบำวาย มาละสองจายลูกเต้า หื้อตุ๊กข์โศกเศร้านำหนา ตังสองข้าปี้น้องได้ร่ำร้องเร่รน ว่าป้อแม่ ว่าป้อเอาต๋นต๋ายจาก แม่เจ้าหากยังมี จักเคืองขียากไร้ ยังอยู่ได้ต๋ามพาน บ่ปอนานสักกาก แม่ซ้ำมาพรากต๋ายไป บ่อาลัยตู่ข้าก้มหน้ากว่าวอแหวอย ดั่งปูดอยอันใหญ่มาเต็งใส่หัวใจ๋ จักมีใผนั้นเล่า เหมือนแม่เจ้าเตียมคิง จักไปปิงจอดอยู่กับเผ่าผู้ใดจา ใผจักมาจ้วยก๊ำยังข้าวน้ำอาหาร กำโบราณแต่ไทยไขบอกไว้เป๋นหมาย ว่าป้อแม่ต๋ายพรากห้อง ดังโฮ่มจ้องหักปัง หาสังบังบ่ได้ แดดย่อมไหม้เผาโรน เฮาสองคนนี้เล่าวิบากเก่าหวยหลาย ป้อจึงต๋ายกล้าพราก แม่ก็มาจากมรณา ละสองราปี้น้อง หื้อตุ๊กข์โศกต้องจอมกั๋น สายปงปันป้าปู่ บ่มีอยู่แดนใด ยินตันใจ๋นักแก่ จะใผจักแผ่คุณนา กั๋นสามั่งเต้า มีน้ำเข้านาน้ำ มีเงินคำหลายหลาก ยามป้อแม่ต๋ายไป คนใก้ไก๋ฮู้ข่าวเตี้ยงมากล่าวไขปัน ว่าเป๋นพงศ์พันธุ์เก่าเกื้อ เป๋นจาติเจื้อวงศา เขาเตี้ยงมาอยู่ไก๋ เอาใจ๋ใส่ปัดปัว เฮามีแต่ตั๋วกั้นอยาก ป้อแม่พรากต๋ายไป จักมีใผ มาผ่อออกปากล่อเจียรจา ว่าเป๋นวงศาป้าปู่ ใผจักมาอยู่จอมเฮา จุมหมู่เขาแลสวาท ย่อมประมาทจ๋ำนี้ ยามเป๋นดีหลายหลาก เก๊าป้าหากตวยมา ยามอนาถากำพร้า ป้าก็มาลี้หน้าหายโหน หนอตัดสะปนบุญกว้าง ริร่ำอ้างนานา ตุ๊กข์เครื่องกาไม้หมาด ก้อยกลอยกลาดบางเบา ย้อนบันเตาอดกั้น กึ๊ดสอดดันต๋ามธรรม ส่วนองค์คำน้องซอย พ่องอ่อนอ้อยเดคา กลิ้งไปมาผับไขว่ ร้องร่ำไห้เหลือหลาย แต่ยามงายเมื่อเจ๊า ตราบต่อเต๊ายามแลง สองต๋าแดงเป๋นเลือด บ่แห้งเหือด หมายหายคนตังหลาย อยู่ไก๋กั๋นเขาได้เล็งหัน ก็ปากั๋นมาผ่อไขต้านต่อกำดี หื้อสองบุญมีกำพร้า หายโศกราเครื่องกา พ่องคุณนาหลายแหล่ น้ำต๋าแผ่หลั่งไหล พ่องอดใจ๋บ่ได้ ก็ร้องไห้ตวยจอม เขามาล้อมมวลมาก แล้วเลิกซากส่งสก๋าน ต๋ามโบราณแต่ไทย ต๋ามหาได้ตันมือ ก็มีหั้นแลนา โสปนะอินทนะกุมาโร ส่วนอินทนะกุมารน้องเนา ตุ๊กข์โศกเศร้าเหลือหลาย ดังจักต๋ายตวยจอมแม่ ดิ้นพัดแผ่เววา ริร่ำจากล่าวถ้อย มีบ่น้อยหลายประก๋าน หนอโพธิญาณผู้ปี้ จักกล่าวจี๊สันใด จักจ๋าไขลมเล้า จุสุยเล่าเป่านานา บ่แลต๋าสั้นผ่อ บ่ปากรอกกำใด ย้อนอดใจ๋บ่ได้ เยียะร้องไห้สันเดียว บ่แลเหลียวเข้าน้ำ สองต๋าจ๋ำบวมป่อง น้ำต๋านองย้อยหยาด บ่ฮู้ขาดหมายหาย เจ้าบุญผายปี้เก่า ก็ตานเล่ากำหวาน ว่าอินทนะกุมารเหย น้องหล้า อย่าโศกราหนานำ จุ่งฟังกำแห่งปี้ อันกล่าวจี้ปันหมาย คนญิงจายในโลก สุขตุ๊กข์โศกสูนกั๋น ย่อมดับขันธ์ม้วยม้าง ปัดพรากคังเพตา เตวดาอยู่ฟ้า คงแหล่งหล้าเมืองบน กั๋นกุศลเสี้ยงขาด ย่อมกลอยกราดลงมา คนโลก๋าโลกใต้ จักเว้นไว้ได้หรือมี แม้ดับอินทรีย์กล้าพราก ต๋ายละจากเฮาไป เถิงอาจไหลฮ้องไห้ บ่หอนได้คืนมา เสียเวลาปางเป่า บ่นับเข้ายายาม ขอองค์คำอดไว้ อย่าฮ้องไห้เหลือหลาย แม้นเจ้าหมายใคร่ได้ ครองของเครื่องใจ๋อันใด ปี้จักไป เซาะไซ้หาหื้อได้ตึงวัน คือฮูปเสือลายลิงเม็น จักแล่นเล่นยามแลง รูปงัวแดงควายเถื่อน รูปวอกเปื้อนนางนี ฮูปราชสีห์ห้าวหาญ ฮูปผาสาทหอคำ ปี้จักนำเอามายื่นหื้อน้องจื้นหายหมอง แม้นน้องป๋องใคร่ได้ ยังจ๊างใหญ่ไปสาน ตั๋วเจียงคานเผือกแก้วงามเลิศแล้ว เจ็ดหัว มีต๋นตั๋วสูงใหญ่ เจ็ดหางไขว้ดูเปิง มันจักเลิงสอดล่าอยู่ในป่าดงดำ ตังดอกบัวคำปันกาบ หอมสลาบเหลือใจ๋ ปี้จักไปเซาะไซ้หาหื้อได้นำมา ปันสายต๋าน้องซอยต๋ามใฝ่ฮอยคะนิงหมาย หรือต๋นใจ๋ใคร่ได้ของน้อยใหญ่อันใด จุ่งรีบไขกล่าวจี๊ บอกหื้อปี้ต๋ามมี อย่าเคืองขีหม่นไหม้ อย่าฮ้องไห้ยาวหลายแด่เต๊อะนา ตังโสตั๋ว ส่วนคนจายใหญ่ ตังสุตวามหาจโน ส่วนคนญิงจายใหญ่น้อย ได้ยินถ้อยกำจ๋า อันหนอพุทธากล่าวอ้างว่า จักเอาจ๊างปายสานตั๋วเจียงคานผาเสริฐงามล้ำเลิศเจ็ดหัว ตังดอกบัวปันกาบ หอมสลาบเหลือหลาย มาปันจายน้องเนา หื้อหายโศกเศร้าเคืองกา เขาสังกาหลายหลากจุผู้หากยินอาม ว่าเด็กจายรามน้อยอ่อน ฮู้รอดบ่อนไพรสน เกิดเป๋นคนปอเฒ่า ใผบ่เล่าปันลือ ว่าในดง ปันลือมา ว่าในดงนาป่ากว้าง มีพญาจ๊างเจ็ดหัว กั๋นว่าตั๋วมันใหญ่เตี้ยงฮูไขว่สัพประก๋าน มันจะหาญห้าวหาญ ว่าจักเอาผาสาทหอคำ ไปวางต่ำลากเลน บ่แม่นเส้นธรรมดา ควรเล่าลากล่าวอู้ หื้อจ่าบ้านฮู้ต๋ามมี บ่ควรดีละไว้ จักเดือดไหม้จอมกั๋น เขาเร็วปันฟั่งฟ้าว ออกจากดาวเกหา ไปไขจากล่าวต้าน หื้อจ่าบ้านฮู้ต๋ามมี ก็มีหั้นแลนา นิทธิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา เรื่องจ๊างเจ็ดหัว บัวปันกาบผูกตี้นึ่ง ก็บังคมสมเร็จเสด็จ ก็สดับฮับฟังจบกั๋นไปในเรื่องจ๊างเจ็ดหัว บัวปันกาบ จบไปนึ่งผูก จบไปนึ่งผูก ธรรมเตสนาเรื่องนี้มีเก้าผูกตวยกั๋น จบไปละนึ่งผูก ก็ขออนุโมทนากับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ เจ้ามหามูลศรัทธาได้เป๋นปู๋จา เจ้าภาพปู๋จากัณฑ์เตสน์กัณฑ์ธรรม น้อมนำมาถวายปัจจัย เป๋นจ๋ำนวนปัจจัยอยู่ตึงหมด 2,000 บาท ปู๋จากัณฑ์เตสน์กัณฑ์ธรรม ขอบคุณอนุโมทนาบุญตวย เรื่องราวของจ๊างเจ็ดหัว บัวปันกาบ ต๋อนนี้ก็เริ่มเข้าสู่เนื้อหาสาระเรื่องราว ก็จะเข้มข้นขึ้นไปเรื่อยๆ เนาะ ต๋อนนี้หลังจากตี้โพธิสัตว์เจ้าได้มาเกิดในเมืองมนุษย์ เป๋นลูกของตุ๊กตะ ตึงมีสองปี้น้องตวยกั๋นก่อน เกิดออกมาเป๋นลูกของตุ๊กตะ สองปี้น้อง ซึ่งลูกคนผู้ปี้เกิดออกมา ป้อแม่ก็ได้ตั้งจื้อใส่จื้อใส่หยังหื้อ แล้วก็คนน้อง คนปี้ มีจื้อว่าอินทนะกุมาร เกิดออกมา คนปี้จื้อว่าวรกุมาร ไอ้เก๊า วรกุมาร คนตี้สอง น้องถัดออกมามีจื้อว่าอินทนะกุมาร ป้อแม่ก็ทะนุถนอมก่อมเกี้ยงเลี้ยงดู ป้อไปป่าไปเขาปิ๊กมาก็เซาะหัวหมากรากไม้มาหื้อ แม่ไปกาดไปลีก็มีขนมติดมา ลูกก็จะล่นไปต้อน ครอบครัวนี้อยู่ตวยกั๋นก็ด้วยความสุขบานหวั่นใจ๋มา กาละเวลาผ่านป๊นไป ก็เป๋นไปต๋ามสังสารวัฏวัฏสงสาร โรคภัยไข้เจ็บก็เริ่มเข้ามาเบียดเบียนป้อ อยู่บ่เมินบ่นาน โรครุมเร้าเข้า รุมเร้าเข้า ป้อก็จากไป ละหื้อลูกเต้าอยู่กับแม่ แม่ก็ดูแลลูกตึงสอง คือเจ้าอินทนะกุมารกับเจ้าวรกุมารเนี่ย เลี้ยงกั๋น ใหญ่มาปอควรลูกคนเก๊าได้ประมาณ 10 ขวบอะ โอ้ แม่เจ้าก็พรากต๋ายจากไปแหมเนาะ กำนี้ตุ๊กขเวทนาเกิดขึ้นกับสองปี้น้องละ อยู่ใดก็ตุ๊กข์ยาก ป้อซ้ำมาพราก แม่ซ้ำมาจากไป โอ้ จะเยียะจาใด ก็ก้อยๆ พยุงตั๋วกั๋นไป เลี้ยงดูกั๋นไป ปี้น้องบ้านใก้เฮือนเคียงเปิ้นก็จ้วยพ่อง และโดยเฉพาะอินทนะผู้เป๋นน้องเนี่ย ยังไร้เดียงสา ฮ้องไห้หากับป้อกับแม่อยู่ตึงวันตึงวัน ปี้ก็บ่ฮู้จะเยียะจาใด จุสุยน้อง ป๊นไปเป๋นบางเป๋นคราว ว่าเนี่ย ความตุ๊กขเวทนาเกิดขึ้น โดยเฉพาะปี้ก็ โอ้ เฮาจะไปเปิ้งใผ ปี้น้องเฮาก็บ่มี ปี้ป้าอาวอาเฮาก็บ่แจ้หันใส่ตี้ไหน ใผจะไปมาจ้วยเฮาตี้นี่ ดังกำโบราณตี้เปิ้นว่าไว้ ยามเมื่อเป๋นหมี มีกับเก๊าป้าสิป้า ยามเมื่อตกอับตกจ๋น ป้าน้าหายแสบ ถ้าเฮาร่ำเฮารวย พระว่าหยังล้ำเหลือ ลองผ่อเต๊อะ เฮาถูกหวยรางวัลตี้ 1 นะ ป๊ด โธ่ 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 ฮู้ อันนั้นก็ป้า อันนี้ก็ปี้ อันนี้ก็น้า อันนี้ก็อา อันนี้ก็น้อง เล่าลำดับเจื้อสายหมด ป้อมึงเป๋นคนนั้นเนาะ เป๋นลูกใผ สืบมาหมด พออนาถายากไร้ ไปเปิ้งปะใผบ่ได้สักคน นี่เป๋นไปต๋ามธรรมดาของโลก ตึงสอง โพธิสัตว์เจ้าวรกุมารกับอินทนกุมารสองปี้น้องก็ผจญเยียะ จ๋นกระทั่ง โอ้ น้องก็บ่ดัก จุสุย สุดท้ายมา ปี้บอกว่า น้องเหย บ่ถ้าเสียอกเสียใจ๋ ความพลัดพราก ความจากกั๋นนั้นเป๋นธรรมดา บ่เมินเฮาก็ต้องจากโลกนี้ไปเหมือนเดียวกั๋น มีใผตี้จะอยู่ครองโลกบนโลกนี้ได้เป๋นร้อยปี๋ปันปี๋ ดักหื้อเน่อน้องเน่อ น้องใค่ได้หยังบอกมา ในป่าเขาลำเนาไพรนี่ โอ้ มีสะปะสะปัน เดี๋ยวปี้จะไปเซาะหื้อเน่อ จะไปหามาหื้อ จ๊าง จ๊างเผือกแก้วงางอน มีตึงเจ็ดหัวก่อน มีปันกาบก็อยู่ไหน เดี๋ยวอ้ายจะไปเซาะมาหื้อ พอหมู่นั้นได้ยินจาอี้ ปะโต้ ขนคิงลุก โห มีตวยกั๋นเนี่ย จ๊างเจ็ดหัว ดอกบัวปันกาบนี่มันเป๋นจาใด เปิ้นอู้คล้ายๆ เนี่ยจะอู้หื้อน้องหื้อตุ้ยจิจุสุย หมู่นี้ได้ยิน เอาละ กึ๊ดนึกกว่านั้น ปากั๋นไปบอกป้อจ๋าบ้าน หรือป้อแก่ ไปฟ้องป้อแก่ ป้อแก่จะว่าจาใด เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังไปในผูกตี้สอง เป๋นลำดับต่อไปเน่อ ก็บัว จ๊างเจ็ดหัว บัวปันกาบม่วน เป๋นนิยายธรรมตี้มีสาระข้อคิดเรื่องราวนักเนาะ ก็ฝากเอาไว้เต้าอี้ก่อน เวลาก็เว้ยเนี่ย เหลือเวลาประมาณ 6-7 นาทีจะหมดละ ก็ขอน้อมตั๊กตายครูบาอาจ๋ารย์ ปี้น้องญาติโยมศรัทธาตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังเป๋นก๋ำลังใจ๋กั๋นก่อนเนาะ เดี๋ยวก้อยไปอู้ไปจ๋าตังหน้าไมค์ เจริญปอน คุณโยมสลินทิพย์ บุญเลิศเนาะ โยมสลินทิพย์ บุญเลิศ ได้เข้ามาติดต๋ามฮับชม เจริญปอน โยมจันทร์ชาย แป้งหลวง เจริญปอน ต้อนฮับโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์เนาะ น้อมถวายก๋านต้อนฮับหลวงป้อต้านพระครูสถิตเจติยรักษ์ วัดเจดีย์แม่ครัว แล้วก็มีโยมปี้อัญชลี คำกิติเนาะ เจริญปอน เจริญปอนปี้หมอมัทนามพันธ์ เจริญปอน พิธีกรเสียงทอง เสียงหล่อ ปี้หนานอินสม เจ็ดสี วันนี้เข้ามาฟังธรรมกั๋นยามเจ๊า เจริญปอนกับปี้หนานป้อจ๋ารย์เน่อ เจริญปอนคุณโยมซอนคำ เจริญปอนโยมสังวาลย์ จันทร์แก่น เจริญปอนโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ กราบไหว้สาครับ ไหว้สาเจ้า ยามเจ๊า ยามเจ๊า ต้านพระครูเจ้าคณะตำบล นักพัฒนา ป้อเลี้ยงบอกว่าบ่อยู่บ่ย้าง จาดขะย้าง ตาก็หมวยเพลีย แต่ว่าก็นั่งเว้า นั่งเมาอู้กั๋นปะโต้เป๋น 2 ชั่วโมง ก็ด้วยเนี่ยแรงใจ๋ มีป้อเลี้ยงแม่เลี้ยง มีป้อออกแม่ออก ศรัทธา เอฟซี เป๋นก๋ำลังใจ๋เนาะ ก็เลยต้องมาปฏิบัติหน้าตี้วันนี้ ก็ขอหื้อบุญกุศลส่งยู้หนุนนำหื้อป้อเลี้ยงแม่เลี้ยงอยู่ดีมีสุขเหมือนกั๋นเน่อ เจริญปอนโยมทองคำ ทิวงศ์คำ น้อมไหว้สาเจริญปอน เจริญปอนโยม โยมสุปราณี รูมา จากม่วงเขียว ม่วงม้า อะหยังก็ ม่วงเขียว ม่วงม้า น้ำจำ ร้องวัวแดง เจริญปอนเน่อ ขอเจริญปอนยายเพลิน เปื้อนเกษตร แต่ว่าทำบุญมาตวยหลายก๋องอยู่ ก็เดี๋ยวก็ถ้ามีเวลาจะประกาศหื้อเน่อ เจริญปอนโยมแม่เลี้ยงทัดพิชา สุสิงห์คำ เจริญปอนโยมลักษณา เกตดี เจริญปอนโยมแม่ปราณี พยัคฆ์ไคหพล ต๋อนนี้มาพร้อมละ แต่ว่าอู้เถิงป้อเลี้ยง เอ๊ะ เปิ้นบ่ขึ้นมา เปิ้นถ้าจะงอน ถ้าจะโขด ถามว่าต๋อนนี้หายงอนละ นางงาม นาง อะหยัง ยามงอนนอนงาม บ่งาม งอนแล้วจะบ่งาม บ่าเดี่ยวนี้บ่งอนละ งามละ เจริญปอนเน่อ โยมแม่ปราณี พยัคฆ์ไคหพล หนองแต้น สันป่าตอง มาติดต๋ามมาด้วยสิงห์เหนือเนี่ย เปิ้นจะมาเป๋นทีมนะ ถ้าขาดคนใดคนนึ่งบ่ได้นะ เพราะฉะนั้นแม่